އަޅުގަނޑާ އެކީގަ މިވަގުތު އެބަ އިންނެވި ޢަބްދުﷲ މައުރޫފް، ޑެޕިއުޓީ ޑައިރެކްޓަރ، ޖެނެރަލް ޕަބްލިކް ރިލޭޝަންސް އެންޑް މީޑިއާ، ހުޅުމާލެ ހޮސްޕިޓަލްގެ ފަރާތުން. ހަމަ އެ ހޮސްޕިޓަލްގެ ފަރާތުން އަންގީލާ ނަސީރު، ކޮމިއުނިޓީ ހެލްތް ކޯޑިނޭޓަރ. ދެބޭފުޅުންނަށް ވެސް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމްގެ ފަރާތުން. ޝުކުރިއްޔާ އިނގޭތޯ. ދެން އަޅުގަނޑު ބޭނުންވޭ ހަމަ ހަފްތާގެ ތަހުނިޔާ އިނގޭތޯ. ކަސްޓަމަރ ސަރވިސް ހަފްތާގެ ތަހުނިޔާ އަރިސް ކުރަން. ދެން ކަސްޓަމަރ ސަރވިސްއޭ ބުނީމަ ހަމަ ކޮންމެ ތަނެއްގަ ވެސް އެ ތަނެއްގެ މޫނުމަތި ކަސްޓަމަރ ސަރވިސްއަކީ. އެހެންމަ އެންމެ ފުރަތަމަ އަޅުގަނޑު ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، ކޮބާތޯ އެ މުހިއްމު ކަމަކީ މިފަދަ ދުވަހެއް ފާހަގަކުރުމުގެ؟ ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް އިނގޭތޯ އަޅުގަނޑު މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ. މި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން ވަރަށް މުހިއްމު ވާހަކައެއް ދެންމެ ތި ފާހަގަކުރީ. މި ހިދުމަތް ދޭ ތަނެއްގެ މޫނުމަތި މި ރަމްޒުކޮށްދިނީ އެތަނަކުން ހިދުމަތް ދޭން ތިބޭ ބައެއް ނުވަތަ އެ ކަސްޓަމަރުންނާ ޑީލް ކުރަން ތިބޭ މުވައްޒަފުން ދެއްތޯ. އެކަމުގެ މުހިއްމުކަމުގެ ކަން ރަމްޒުކޮށްދޭ އެއްކަމަކީ، ބައިނަލްއަގުވާމީ ގޮތުން މި ދުވަސް ފާހަގަކުރާ ކުރުން އެވެސް ހަމަ ވަރަށް ކުޑަކުޑަ ދަލީލު ދެއްތޯ އެކަމުގެ. އެއީ އަޅުގަނޑުމެންނަށް ކޮންމެ އަހަރެއްގެ ވެސް އޮކްޓޯބަރު މަހުގެ މި 6ކުން 10އަކަށް މި ފާހަގަކުރާ ކަސްޓަމަރ ސާވިސް ހަފްތާއަކީ، މި އެކި އެކި އޯގަނައިޒޭޝަންސްތަކުން ހަމަ ވަރަށް ކުލަގަދަކޮށް ހާއްސަކޮށް މި މީހުންނަށް ހިދުމަތް ދޭން ތިބޭ މުވައްޒަފުންނަށް އެ މުވައްޒަފުންގެ އަގު ވަޒަން ކުރުމަށް ހާއްސަ ހަރަކާތްތަކެއް އިންތިޒާމްކޮށްގެން ކުރިއަށް ގެންދާ ހަފްތާއެއް ގޮތަކަށް މި ފާހަގަކުރެވެނީ. ދެން އަޅުގަނޑުމެން ހުޅުމާލެ ހޮސްޕިޓަލަކީ ވެސް ވަރަށް ތަފާތު މަސައްކަތްތަކެއް، ވަރަށް ފުޅާ ދާއިރާގަ ސިއްހީ ހިދުމަތް ދެމުން އަންނަ ބަޔަކަށް ވާތީވެ، އަޅުގަނޑުމެން މެނޭޖްމަންޓުން ވެސް ގަބޫލު ކުރަނީ އަޅުގަނޑުމެންގެ މި ހިދުމަތްތެރިންގެ އަގު ވަޒަން ކުރަން. އިނގޭތޯ އަޅުގަނޑުމެން އާއްމުކޮށް މި އަޑު އިވެނީ ޑޮކްޓަރުންގެ ދުވަސް، ނަރުހުންގެ ދުވަސް ނުވަތަ ކޮންމެސް އެނޫން ބައެއް، އަޅުގަނޑުމެންނަކަށް މީ ވެސް ވަރަށް މުހިއްމު ދާއިރާއެކޭ. އިނގޭތޯ ހިދުމަތް ދޭން ތިބޭ ފްރަންޓްލައިނުގަ ތިބޭ އެއީ އަދި ހަމައެކަނި އަދި ބައެއް ބޭފުޅުންނަށް ސިފަވެފަ މި އިންނަނީ ކަސްޓަމަރ ސާވިސްއަކީ ހަމައެކަނި ކައުންޓަރުތަކުގަ ތިބޭ މީހުންނޭ. އިނގޭތޯ؟ އެއެއް ނޫން. ކަސްޓަމަރ ސާވިސްއަކީ ޕަބްލިކާ ޑީލްވާ ކޮންމެ މީހަކީ ހިދުމަތް ހޯދަން އަންނަ، މިސާލަކަށް ހޮސްޕިޓަލަށް ވެއްޖިއްޔާ އެންމެ ފުރަތަމަ ޕޭޝަންޓު މި އަންނަނީ އެމްބިއުލެންސަށް އަރައިގެން. އެ ހިސާބުން އެމްބިއުލެންސް ޑްރައިވަރަކީ ވެސް ރަނގަޅު ކަސްޓަމަރ ހިދުމަތެއް ނުވަތަ ރަނގަޅު ހިދުމަތެއް ދޭ މީހަކަށް ވާން އެބަޖެހޭ. އެއީ އެއްކަލަ މީހާޔާ ހޮސްޕިޓަލާ ގުޅުވަދޭ ތަނެއް. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ހޮސްޕިޓަލަށް ގުޅާލީމަ އެ ފޯނަށް އެޓެންޑުވާ ކޯލް ސެންޓަރ ސްޓާފަކީ ވެސް ކަސްޓަމަރާ ގުޅުވަދޭ މުވައްޒަފު. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ ކޮންމެ ޑިޕާޓްމަންޓަކަށް ގޮސް ހިދުމަތް ހޯދި ކަމުގަ ވިޔަސް، އެއީ އަދި ކޮންމެހެން މެއިން ކައުންޓަރ ނުވަތަ ކައުންޓަރތަކުން ނޫން ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންގެ ޑޮކްޓަރެއް ކައިރިއަށް ދިޔަ ކަމުގަ ވިޔަސް، ނަރުހެއް ކައިރިއަށް ދިޔަ ކަމުގަ ވިޔަސް، އަދި އަޅުގަނޑުމެންގެ ޕަބްލިކް ހެލްތް ސެންޓަރ ނުވަތަ އެނޫން ޑިޕާޓްމަންޓަކަށް ދިޔަ ކަމުގަ ވިޔަސް، އެ ހިދުމަތް ހޯދަން ދާ މީހާޔާ ބައްދަލުވާ ކޮންމެ މީހަކީ ވެސް ރަނގަޅަށް މުއާމަލާތްކޮށް، ރަނގަޅަށް މީހުންނަށް ހިދުމަތް ދޭން މަރުހަބާ ކިޔަން ތިބޭ މީހަކަށް ވާން އެބަޖެހޭ. އަޅުގަނޑުމެން މިކަމުގެ މުހިއްމުކަމުގެ ވާހަކަ ދައްކާއިރު، މިކަން މުހިއްމުވެގެން މިދާ އަނެއްކަމަކީ، ކޮންމެ އަހަރެއްގަ ވެސް މި ދަނީ، މި ދުވަސް ފާހަގަކުރަން މި ދަނީ ތަފާތު ޝިޢާރުތަކާއެކު. އިނގޭތޯ؟ އެގޮތުން މިއަހަރުވެސް ކަސްޓަމަރ ސާވިސް ހަފްތާ ބައިނަލްއަގުވާމީ ގޮތުން މި ފާހަގަކުރަނީ ހާއްސަ ޝިޢާރަކާ އެކީގަ. އެގޮތުން މިއަހަރު ކަނޑައަޅާފަ މިއާ ޝިޢާރަކީ މިޝަން ޕޮސިބަލް. އިނގޭތޯ؟ މިޝަން ޕޮސިބަލް. މާނަޔަކީ، އަޅުގަނޑުމެންނަށް ހިދުމަތް ހޯދަން އަންނަ ކޮންމެ މީހެއްގެ ވެސް އަންނާނެ ބޭނުންތަކެއް. ދެއްތޯ؟ އެ ބޭނުން، އެ އަންނަ ބޭނުން އަޅުގަނޑުމެން އެބަ ޖެހޭ އެކަން ޕޮސިބަލް ކޮށްދޭން. އަޅުގަނޑުމެން ހިދުމަތް ދޭން ތިބޭ މީހުންގެ ހައިސިއްޔަތުން އެ ހިދުމަތް ހޯދަން އަންނަ މީހާ އަންނަ ނީޑް އޯގާތެރިކަމާ އަޅާލުމާ އެކީގަ އޭނައާ ބޭނުން އޭނައަށް އެކަން ފުރިހަމަ ކޮށްދިނުމަކީ އަޅުގަނޑުމެންގެ މިޝަންއަކަށް ވާން އެބަޖެހޭ. އެހެންމަ އަޅުގަނޑުމެން ހިދުމަތް ދޭން ތިބޭ ކޮންމެ މީހެއްގެ މިޝަން މިއަހަރު ވަރަށް މުހިއްމުވާން އެބަޖެހޭ. އިނގޭތޯ؟ އެ ދެން ހަމަ ފާހަގަކޮށްލަން. ދެން ތިބޭފުޅުން މި ހުކުރު ދުވަހު މި ތަފާތު އެކި ހަރަކާތްތައް ރޭވުމަށް ހަމަޖެހިފަވާއިރު، މި ކޮބާތޯ ހަރަކާތްތަކަކީ ކޮންކޮން ތަންތަނެއްގަތޯ މި ހަރަކާތް ކުރިއަށްދާނީ؟ މިހާރު އަނެއް ހުކުރު ދުވަހުގަ އަޅުގަނޑުމެން މި ހަރަކާތް މި އޮންނަނީ ފޭސް 2ގަ ހިޔާ ޕާކް އަނެއް ސަރަހައްދުގަ. ދެން އެއީ ވަރަށް ގިނަ ބަޔަކު މި ހުކުރު ދުވަހުގަ ނުކުމެލާ ވަރަށް އަނެއް އާއިލާއެއްކޮށް ހިތްފަސޭހަ ކޮށްލަން ނުކުމެލާ އަނެއް ހިސާބަކަށް ވެފަ. ދެން ހުކުރު ދުވަހުގަ ލިބޭ ވަގުތުކޮޅުގަ ހަމަ ރަނގަޅު ގޮތަކަށް މި އަޅުގަނޑު މި އިވެންޓް މި އަނެއް އިންތިޒާމް މި ކުރަނީ ހަމަ އަނެއް ހުރިހާ އުމުރު ފުރަޔަކަށް ވެސް ހަމަ އެކަށީގެންވާ ގޮތަށް ކަންތައްތަކެއް ރޭވި. އެގޮތުން މިހާރު ކުޑަ ކުދިންނަށް ވެސް ހަމަ މަޖާ ކުޅިވަރުތަކާ އަދި މި އަދި ކުދިންނަށް ހަމަ ކޮންމެސް ވަރަކަށް އިނާމްތައް ވެސް ލިބޭ ކަހަލަ ގޮތަކަށް ބައެއް ކަހަލަ އެކްޓިވިޓީސްތަކަށް ހަމަ ކޮންމެ ޑިޕާޓްމަންޓްތަކުގަ އަޅުގަނޑުމެންގެ މި އިވެންޓުގަ ހުޅުމާލެ ހޮސްޕިޓަލުގަ ގާތްގަނޑަކަށް ހުރިހާ ޑިޕާޓްމަންޓްތަކެއްހެން ބައިވެރިވެލައްވާ. އެހެންމަ ކޮންމެ ޑިޕާޓްމަންޓަކުން ވެސް އެ ޑިޕާޓްމަންޓަކުން ކޮށްދޭ ހިދުމަތްތަކަށް ވަރަށް ބޮޑަށް ފޯކަސް ކޮށްފަ، އެ ހިދުމަތްތަކަށް އެކަ ހިދުމަތް ބަލައިގަންނަން އަންނަ އާއްމުންނަކީ ކަސްޓަމަރުން ދެއްތޯ. ދެން އަޅުގަނޑުމެންނަށް ހިދުމަތް އަނެއް ދެވޭ ފަރާތާ މެދު މި އޮންނަ ގުޅުން ބަދަހިކުރުން މީގެ އެންމެ ބޮޑު މަގްސަދަކީ. ދެން އެހެންވީމަ އަޅުގަނޑުމެންގެ ހިދުމަތް ހޯދުމުގަ މީހުންނަށް ހުންނަ ދަތިތައް ދަނެގަނެ، އެމީހުންގެ ހުންނަ އަނެއް ކަންބޮޑުވުންތަކާ އެއްޗެސް އަޅުގަނޑުމެން އަޑުއަހާލާ، އެކަންކަން ރަނގަޅު ކުރުމަށް ދެވޭ ހިޔާލު އަނެއް ހޯދުމަކީ ވެސް މި އިވެންޓުގެ ތެރެއިން އަޅުގަނޑުމެން އަސްލު ކުރާނެ އަޅުގަނޑުމެންގެ އެއް މަގްސަދު. ދެން އެ ހުރިހާ ޑިޕާޓްމަންޓްތަކެއް އެއްކޮށް އެކުވެރިކަމާ އެކު މިފަދަ ކަމެއް ކޮށްލުމުން އަސްލު ޑިޕާޓްމަންޓް ތަކުގެ ތެރޭގަ ވެސް ހިދުމަތް ދިނުމުގެ ރޫހު ވެސް އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަމަ އިތުރަށް ރަނގަޅުވެގެން ދާނެ ކަމަށް. ދެން އަނެއްކާ މަނެ މި އާއްމުންނަށް އެދުވަހުގަ އަޅުގަނޑުމެންގެ ހިދުމަތްތަކާ ބެހޭގޮތުން ނޭނގިފަ އެކަ ކުރިން އެ ހިދުމަތެއް ދެވޭ ކަމަށް ނުދެވޭ ކަމަށް ނޭނގިފަ ހުރި ކަންތައްތައް ވެސް އެދުވަހު އޮޅުންފިލުވާލަން ވެސް ފަސޭހަވާނެ. ދެން އޭގެ އިތުރުން މިސާލަކަށް އުމުރުން ދުވަސްވީ މީހުން މިސާލަކަށް އަނެއް ހަމަ ދަރިފުޅާ އެއްކޮށް، މާމަ ދަރިފުޅާ އެއްކޮށް، ކާފަ ދަރިފުޅާ އެއްކޮށް ވެސް އައިސް އަނެއް މި އުފާވެރިކަމާއެކު އަދި އެމީހެއްގެ މިހާރު ހަކުރު ޗެކްކޮށްލާ، އެމީހެއްގެ ހިދުމަތަށް ބޭނުންވާނީ ކޮން ހިދުމަތެއްތޯ އޮޅުންފިލުވާލާ ހަމަ ރަނގަޅު އުފާވެރި ވަގުތުކޮޅެއް ހޭދަކުރެވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ މި އިވެންޓުގަ. އެހެންވީމަ ވަރަށް ތަފާތު ކަންތައްތަކެއް ހިމެނިގެންދާ އަނެއް ހަވީރެއް ގޮތުގަ އަޅުގަނޑު ބަލަނީ. މި އަޅުގަނޑު އަދި އެޑް ކޮށްލާނެ އިނގޭތޯ. އަޅުމެންގެ މި ސްޓޯލް ހަމަ އެއްކަމަކީ އެންމެ ބޮޑަށް ބޭނުންވަނީ ހޮސްޕިޓަލާ ދޭތެރޭ ދެކޭ ގޮތް. އެކަމަށް ހާއްސަކޮށް މި އަންގި ދެންމެ ފާހަގަކުރި ގޮތަށް ޕަބްލިކް އަޅުމެންގެ ހިދުމަތް ވެލިއު ކުރާ ގޮތް ބަލާލަން އަޅުމެން ބޭނުންވޭ. ހަމަ އެ ސްޓޯލް އަޅުމެން އެބަ ހާއްސަކޮށް އެބަ ބަހައްޓަން ޕަބްލިކް ފީޑްބެކް ނަގާ. އިނގޭތޯ ހޮސްޕިޓަލްގެ ހިދުމަތާ ދޭތެރޭގަ އާއްމުން ދެކޭ ގޮތް ފީޑްބެކް ނަގާ. އެއީ ކޮންމެ ޑިޕާޓްމަންޓަކަށް ދިޔަ ކަމުގަ ވެސް އަޅުމެންގެ ހިދުމަތް ހޯދި، އެ ކުރެވުނު ތަޖުރިބާ އަޅުމެން ބޭނުން ހަމަ އޭތި އަޅުމެން ކޮމްޕައިލް ކޮށްފަ ކުރިއަށް އޮތްތާގަ އަޅުމެންގެ ޑިޕާޓްމަންޓްތަކުގެ ހިދުމަތްތައް ރަނގަޅު ކުރަން. އިނގޭތޯ؟ ދެން އަނެއް ކަމަކަށް އަޅުމެން ހަމަ މިތަނުގަ ވަރަށް ރަނގަޅު ފުރުސަތެއް ހާއްސަކޮށް ޒުވާނުންނަށް ލިބިގެންދާނެ. ދެންމެ އަންގި ފާހަގަކުރެއްވި ކުޑަކުދިންނާ ދޮށީ އުމުރުގެ މީހުން ވަކި އުމުރެއް ނެތް. އިނގޭތޯ؟ އަޅުމެން ޒުވާނުންނަށް އެބަހުރި ވަރަށް ރަނގަޅު ފުރުސަތެއް. އެ އަޅުމެން ހޮސްޕިޓަލުގަ މިހާރު ހުރި ކެރިއާ އޮޕޮޗުނިޓީތަކުގެ ވާހަކަ އަޅުމެން އެބަ ދައްކަން މި އިވެންޓުގަ. އެހެންވީމަ މި ހޮސްޕިޓަލުގަ އަޅުގަނޑުމެންނަށް މިހާރު އެންމެ ބޮޑު ސަކްސެސްއަކީ ޓެކްނިކަލް ދާއިރާތަކަށް ވެސް ހަމަ ދިވެހިން އަޅުމެން މި ހޯދަނީ. އިނގޭތޯ؟ ހާއްސަކޮށް މީގެ ކުރީގަ އަޅުމެން ހުޅުމާލެ ހޮސްޕިޓަލުގަ މެޑިކަލް އޮފިސާސް ވެސް ހަމަ ގިނަ އަދަދެއް އުޅޭނެ ހަމަ ބޭރު މީހުން. އެކަމް މިހާރު އަޅުމެންނަށް ހަމަ އެބަވް 90%އަކީ ހަމަ ހުސް ދިވެހިން. އަދި ނަރުހުން 95%އަށް ވުރެ ބޮޑުވާނެ މިހާރު އަޅުމެންގެ ދިވެހި ނަރުހުން. އެހެންވީމަ ޓެކްނިކަލް ދާއިރާތަކަށް ވެސް ހަމަ ޝައުގުވެރިވާ ފަރާތްތަކަށް ކޮބައިތޯ ހޮސްޕިޓަލުގަ އެ ކުދިންގެ ކެރިއާ ޑިވެލޮޕް ކުރުމަށްޓަކާ ހުރި ފުރުސަތުތަކަކީ. މި ހަވީރުގަ އަޅުމެން ހަމަ އަޅުގަނޑުމެންގެ ހަމަ ފަންނީ ބޭފުޅުންނާ އެކީގަ އެތަނެއްގަ ތިބެ ހިއްސާކޮށްލަން ފުރުސަތު ލިބިގެންދާނެ. އެހެންވީމަ ހަމައެކަނި ކަސްޓަމަރ ސަރވިސް ދާއިރާއިން ކުރިއަށްދާން ބޭނުންވާ ފަރާތްތަކެއް އެކަންޏެއް ނޫން، ހަމަ އެހެން ދާއިރާތަކުން ކުރިއަށްދާން ބޭނުންވާ ފަރާތްތަކަށް ހުރި ފުރުސަތުތައް ވެސް މި ހާއްސަ ހަރަކާތުން ތިބޭފުޅުން ހަމަ އެ މައުލޫމާތު ފޯރުކޮށްދެއްވާނެ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މިހާރު ގިނަ ފަހަރު ވާގޮތަކީ ކަސްޓަމަރ ސަރވިސްއަކީ ހަމައެކަނި ހޮސްޕިޓަލް އެކަންޏެއް ނޫން، ހަމަ އެކި އެކި އިދާރާތައް، އޮފީސްތައް، ކުންފުނިތަކުގައި ހަމަ މޫނުމަތީ ގޮތުގަ އަޅުގަނޑުމެން ސިފަކުރަނީ. ދެން ބައެއް ފަހަރު ވާގޮތަކީ މިސާލަކަށް އެންމެ ފުރަތަމަ ޓަޗް ޕޮއިންޓްގަ މި އިންނަނީ ހަމަ ކަސްޓަމަރ ސަރވިސް ރެޕްރެޒެންޓޭޓިވް. މި އޭނަ ވާހަކަ ދައްކާ ގޮތުން ވެސް ތަނުގެ ތަސައްވުރު ކިލަނބުވާ ނޫނީ ރަނގަޅުވާ ފަހަރު ފަހަރު ވެސް އެބަ އާދޭ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މި ތިބޭފުޅުންގެ މި ހުޅުމާލެ ހޮސްޕިޓަލްގެ ކަސްޓަމަރ ސަރވިސް ތަޖުރިބާ މިހާތަނަށް އައިރު މިހާ ދުވަސް ވެގެން ދިޔައިރު ކިހިނެއްތޯ ސިފަކުރައްވާނީ؟ އަދި ކޮބާތޯ އާއްމުންގެ ފަރާތުން ލިބޭ ފީޑްބެކަކީ ކޮންމެސް ވަރަކަށް؟ މި އަޅުގަނޑުމެންގެ އެބަހުރި އިނގޭތޯ ތަފާތު އެކި އެކި ޑިޕާޓްމަންޓްތަކަށް ތަފާތު އެކި ގޮތަށް މި ހަމަ ވެލިއު ކޮށްފަ. ހާއްސަކޮށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން އަޅުމެންގެ އިންޕޭޝަންޓްސްގެ ހަމަ ކޮމެންޓްސް ވަރަށް ރަނގަޅު. އިނގޭތޯ އަޅުމެންނަށް ހަމަ އެބަހުރި ވަރަށް ހަމަ ސްވީޓް މެސެޖް އެއްޗިހި ޑިސްޗާޖް ވާއިރުގަ ހަމަ ޕޭޝަންޓުން ލިޔެލާފަ ނޯޓް ކޮޅު އެއްޗިހި ހަވާލުކޮށްލާފަ. އަދި ހަމަ އެހެންމެ އަޅުމެންގެ ވަކިވަކި އޭރިއާތަކަށް މިސާލަކަށް ހަމަ ފާހަގަކޮށްލާނަން އަޅުމެންގެ ހަމަ ޕަބްލިކް ހެލްތް ޔުނިޓުގަ ވަރަށް ކޮންމެ ދުވަހަކުވެސް ތުއްތު ކުދިން އައިސް ހަމަ އެ ކުދިން މި ކިރުމާ ވެކްސިން ޖެހުމާ މިކަންކަން ކުރޭ. ހަމަ ވަރަށް ހެޕީލީ އިނގޭތޯ. އަޅުމެން މިހާރު އަޅުމެން ވެސް މަސައްކަތް އެބަ ކުރާ އަޅުމެންގެ ހޮސްޕިޓަލުގެ ހިދުމަތް ހޯދާ ފަރާތްތަކަށް ހަމަ ޗައިލްޑް ފްރެންޑްލީ އެންވަޔަރަމެންޓެއް ގާއިމްކޮށްދިނުމަށް. އެގޮތުން މިހާރު އަޅުމެން މި ކުޑަކުދިންނަށް ވެސް ހާއްސަ ހަމަ ކުޑަކޮށް ހަރަކާތްތެރިވެ އުޅެލާނެ ޖާގައެއް ވެސް ވާނެ ތައްޔާރު ކުރެވިފަ އިނގޭތޯ. ދެން އަޅުގަނޑު ހަމަ މި އަލަށް ފެށޭ ހިދުމަތްތަކަށް ވަރަށް ރަނގަޅު ފީޑްބެކް ލިބެމުންދޭ އިނގޭތޯ. ހާއްސަކޮށް މިސާލަކަށް ދާދި ފަހުން އަޅުމެންނަށް ފެށިގެން މިދިޔައީ މި އައިނު ފިހާރައިގެ ހިދުމަތް އިނގޭތޯ. އަޅުގަނޑު އިއްޔެގެ ވެސް ހަމަ ޕަބްލިކުން ހަމަ މި އާއްމު ފަރާތަކާ ދިމާވީމަ ވަރަށް އުފާވި ވާހަކަ އަޅުގަނޑު ހަމަ މި ދަންނަވާލީ ހަމަ އެ އެކަ މީގެ ކުރިން ބޮޑު ހޭދައެއް ކޮށްގެން ކުރާ ހިދުމަތެއް ހަމަ ފްރީކޮށް އާސަންދައިގެ ދަށުން ހިލޭ ކުރެވުން ދާތީވެ އެކަ ޖީބަށް ލުއިވެގެން ދާ ތަންކޮޅު. އަސްލު ބައެއް ކަންކަމަކީ މި ހަމަ ތި ފާހަގަކުރި ގޮތަށް އެކަ މި މުއާމަލާތް ކުރެވޭ ގޮތުން ވެސް އަދި ހިދުމަތް ދެވޭ ގޮތުން ވެސް އަދި ހިދުމަތް ބައްޓަން ކުރެވިފަ އިންނަ ގޮތުން ވެސް. ހިދުމަތް ބައްޓަން ކުރެވިފަ އިންނަ ގޮތަކީ ވަރަށް މުހިއްމު އެއްޗެއް އަޅުގަނޑު ދެކޭ ގޮތުގަ. ދެން ކުރިން އަޅުގަނޑު ފާހަގަކޮށްލި ގޮތަށް މި އަޅުގަނޑުމެންގެ މި އަމާޒަކީ އަޅުގަނޑުމެންގެ ކޮންމެ ޕޮއިންޓަކީ ވެސް މާނައަކީ އެއްކަލަ މިސާލަކަށް ހުޅުމާލެ ހޮސްޕިޓަލް ހިދުމަތް ހޯދަން އަންނަ މީހާ އެމްބިއުލެންސަށް އަރުވައިގެން ގޮސް އެ ޕޭޝަންޓެއް ހޮސްޕިޓަލްގެ ކައުންޓަރަށް އައިސް ހިދުމަތް ހޯދާ އަދި ނުވަތަ އެޑްމިޓް ކޮށްފަ ނުވަތަ ޑިސްޗާޖް ކުރެވޭ ހިސާބުން ވެސް އޭނަ ދާން ބޭނުންވަނީ ހަމަ ހިތްހަމަ ޖެހިގެން ހިތްހަމަ ޖެހޭ ހިދުމަތެއް ހޯދުމަށްޓަކާ. ދެން އަޅުގަނޑުމެންގެ ހޮސްޕިޓަލުގަ މިހާރު ހަމަ ދުވަސްކޮޅެއް ވެއްޖެ އިނގޭތޯ އަޅުމެންގެ ފްލޯގަ ހަރަކާތްތެރިވާނެ ހަމަ މި ކަސްޓަމަރުންނަށް އެހީތެރިވުމަށްޓަކާ މި ހާއްސަކޮށް މުވައްޒަފުން ލެވިގެން، ހާއްސަކޮށް މި އޯޕީޑީތަކުގެ އޭރިއާގަ މި މެއިން އޭރިއާ، ޖެނެރަލް އޯޕީޑީ އޭރިއާގަ އެ އަޅުމެންގެ ބޭނުމަކީ އެކަލަ އެ ދިމާވާ ދަތިތައް ރައްޔިތުންނަށް އެ ހުރި ގޮންޖެހުންތައް އަޅުމެން މަގުދައްކަދީ އެ މީހަކަށް އެހީތެރިކަން ފޯރުކޮށްދޭނެ މީހަކު ފިޒިކަލީ އެތާގަ ހުރުން. އެމަ އަޅުގަނޑުމެން މިހާރު މި ކުރާ ޕްރެކްޓިސްއަކީ، އެބޭފުޅުން ހަމަ ދާނެ އެއްޗިތައް މޮނިޓާ ކުރަމުން ދުވާލުގެ މައްޗަށް ކިތައް މީހުންނަށްތޯ އެގޮތަށް ރޫޓް ކޮށްދެވުނީ، ކިތައް މީހުންތޯ ފީޑްބެކް ދިނީ. ހަމަ އަޅުމެން ހަމަ ސަރުކާރު މިވަރު ބޮޑު މި މާނައަކީ ސަރުކާރުގެ ހުޅުމާލޭގަ ހުރި ހަމައެކަނި ސަރުކާރު ހޮސްޕިޓަލަށް ވީމަ ވަރަށް ބާރު ބޮޑު. އިނގޭތޯ؟ އަޅުމެން ހުޅުމާލެ ހޮސްޕިޓަލަކީ، ފާއިތުވެދިޔަ 21 އަހަރު ތެރޭގަ މާބޮޑު އަނެއްހެން އިންފްރާސްޓްރަކްޗާ މާބޮޑެތި ބަދަލުތަކެއް ނައިކަމުގަ ވެސް ވަރަށް ބައިވަރު އާ ހިދުމަތްތަކެއް ހުޅުމާލޭގަ މި އިތުރުވެދިޔަ އާބާދީއާ އެކީގަ ވަރަށް ބައިވަރު އާ ހިދުމަތްތަކެއް ތައާރަފް ކުރެވި ވަރަށް ގިނަ ކާމިޔާބީތަކެއް ހިދުމަތުގެ ގޮތުން އަޅުމެން ހޯދާފަ ހޮސްޕިޓަލެއް. އެމަ އަޅުމެންނަށް އެބަ ހުރި ވަރަށް ބައިވަރު ބޭނުންތައް އިނގޭތޯ؟ މިދަނީ މިހާރު އަޅުމެންނަށް މިހާރު އަޅުމެންނަށް ފާހަގަވާ އެއްކަމަކީ ޕަބްލިކް ނީޑާ އެއްވަރަށް އަޅުމެން އެބަ ޖެހޭ ހަމަ ސާވިސްތައް ވެސް އިމްޕްރޫވް ކުރަން. އެއީ ހުޅުމާލޭގެ އާބާދީ މިދަނީ ހަމަ އިންތިހާ އިތުރުވަމުން ދާއިރުގަ އަޅުމެންގެ ހިދުމަތްތަކުގެ ދޭ ކެޕޭސިޓީ ވެސް އެބަ އިތުރު ކުރަން ޖެހޭ. މި އަޅުގަނޑު އޭގެ މިސާލަކަށް ދަންނަވާފާނަން އަޅުމެން މީގެ ކުރީގަ، އޯޕީޑީގަ ދުވާލެއްގެ މައްޗަށް 200 ވުރެ ދަށްކޮށް މި ގާތްގަނޑަކަށް ހަތަރު ފަސް އަހަރެއް ކުރިން ދިޔަ. އިނގޭތޯ؟ އެކަމަކު މިހާރު އަޅުމެން ދުވާލެއްގަ 800 ވުރެ ގިނަ ދުވާލެއްގެ މައްޗަށް ބަލާ އަދަދު އެބަ އިތުރު. އިނގޭތޯ؟ އެހެންވީމަ އެއީ ހަމަ އެކަ އަޅުގަނޑުމެންނަށް އޮތް ލޯޑެކޭ. އެކަމަކު އަޅުމެން ހަމަ އެ ބަދަލު ރައްޔިތުންނަށް އެ ހިދުމަތް ދިނުމަށްޓަކާ އަޅުމެން ގެންނަން ޖެހޭ، އެތެރެއިން ގެންނަން ޖެހޭ ބަދަލުތައް ގެނެސް އެ ހިދުމަތަކީ ރައްޔިތުން ހިތްހަމަ ޖެހޭ ހިދުމަތަކަށް ހަދަން އަބަދުވެސް މަސައްކަތް ކުރަން. އިނގޭތޯ؟ ދެން ހަމަ ނިންމާލުމުގެ ކުރިން އަނެއްކާވެސް ބެކް ޓު އިވެންޓާ ގުޅޭގޮތުން ކޮބާތޯ ފާހަގަކޮށްލާނެ އެންމެ، މި ނިންމާލުމުގެ ގޮތުން ފާހަގަކޮށްލަން ބޭނުންވާ ކަންތައްތަކަކީ؟ މިހާރު އަނެއް އަޅުގަނޑުމެންގެ މިދެންނެވި މި އިވެންޓުގެ ތެރޭގަ މި ވަރަށް ބައިވަރު ކަންކަން ރޭވިފަވާތީވެ ހަމަ މި ގޭމްތަކާ އަދި މިދެންނެވިހެން ކުޑަކުދިންނަށް ވެސް ވަރަށް ގިނަ ކަންކަމެއް ރޭވިފަވާތީ އަނެއްކާ ހިދުމަތްތައް ހަމަ ހުޅުމާލެ ހޮސްޕިޓަލްގެ ހުރިހާ ޑިޕާޓްމަންޓްތަކުން ދެވޭ ހިދުމަތްތައް އެއްތަނަކުން ފެންނާނެ ކަހަލަ ގޮތަކަށް އަނެއްކާ އެއާ މެދު ސުވާލު ކޮށްލާނެ ފުރުސަތެއް ލިބިގެން ދާނެ. ދެން އަނެއް އަޅުގަނޑުމެން އެކަ ޕަބްލިކް ހެލްތު ޔުނިޓުން އަޅުގަނޑު ދެން މި ދަންނަވާނީ އެކަ ހޮސްޕިޓަލެއްގެ ތެރޭގަ ފަރުވާގަ ބައި އޮންނަ އިރުގަ އަޅުގަނޑުމެން އެބަ މަސައްކަތް ކުރަމޭ ހަމަ ހޮސްޕިޓަލް ތެރެއިން ބަލިން ރައްކާތެރިވުމުގެ ބައި ދުޅަހެޔޮ ދިރިއުޅުމެއް އަނެއް ޕްރޮމޯޓް ކުރުމަށް އަނެއް ބަލި ނުވެ ތިބޭފުޅުން ދެންނެވިހެން ބަލި ވުމުގެ ކުރިން އަނެއް މި ދުޅަހެޔޮ ދިރިއުޅުމުގެ ވައްޓަފާޅިއެއް އަށަގަންނުވައިގެން ބަލިން ރައްކާތެރިވުމުގެ ބައެއްވެސް އަޅުގަނޑުމެން ފޯކަސް އެބަ ކުރޭ ވަރަށް ބޮޑަށް. އެހެންވީމަ ބައިވަރު ހަރަކާތްތައް ގެންދާތީވެ އަޅުގަނޑުމެން ހަމަ އެދުވަހުގެ ހަވީރުގެ ތެރެއިން ހަމަ މި އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ވަރަށް ކާމިޔާބު ކަމާއެކު އާއްމުންނަށް މި ހިދުމަތުގެ ކަންތައްތައް ހަމަ މި އޮޅުންފިލާ އަދި ހިޔާލު ފާޅު ކުރެވި، އަނެއް ކަންކަން ރަނގަޅު ކުރަން ރަނގަޅު ފުރުސަތަކަށް ވެގެން ދާނެ ކަމަށް މިއަދު. ގަޑިއަކީ ކޮބާތޯ؟ އަޅުމެން އިވެންޓު ކުރިއަށް މި ގެންދަނީ، ހަވީރު 4:15 އިރުއޮއްސި 6 ދެން މަޣްރިބު ނަމާދާ ހަމަޔަށް އަޅުމެން ކުރިއަށް ގެންދާނީ ހިޔާ ޕާކް ސަރަހައްދުގަ. ދެން އަނގޭ ފާހަގަކުރި ގޮތަކަށް އަޅުމެން ވަރަށް ބޮޑަށް އެދެން މި ހޮސްޕިޓަލަކީ ހަމައެކަނި އެކަލަ ބަލިވީމަ ގޮސް ވިޒިޓް ކޮށްލާ ތަނެއްގެ ބަދަލުގަ އަޅުގަނޑުމެން ކުރާ އެހެނިހެން ކަންތައްތައް ވެސް އަޅުގަނޑުމެން ވަރަށް ބައިވަރު އައުޓްރީޗްތައް ވެސް ކުރިއަށް ގެންދެވޭ. އިނގޭތޯ މިސާލަކަށް އަޅުމެން މިދިޔަ ހަފްތާ މި ނިންމާލީ މާލެ ސަރަހައްދުގެ ސްކޫލް ހެލްތް ސްކްރީނިން ޕްރައިމަރީ ގްރޭޑްތަކުގެ. އިނގޭތޯ އެވެސް ވަރަށް ބޮޑު އަދަދެއް. އެހެންވީމަ އެކަހަލަ މަސައްކަތަކީ ވެސް އަޅުމެން އެކަލަ މި ހިދުމަތް ތެރެއިން އިތުރަށް ހަމަ އަޅުމެން ކުރަމުން ދާ މަސައްކަތެއް. އެކަމަކު ފަހަރެއްގަ ޕަބްލިކަށް އެހާ ބޮޑަށް މިކަހަލަ ކަންކަން ނޭނގި ހުރެދާނެ. އެއީ ދެކަ އަބަދުވެސް ހޮސްޕިޓަލެކޭ ބުނީމަ ސިފަވާނީ އެޑްމިޓް ކޮށްގެން ފަރުވާ ދީގެން ނުވަތަ މިކަހަލަ ގޮތަކަށް ބަލިވީމަ ވިޒިޓް ކޮށްލާފަ ހިދުމަތް ދޭ ބައެއް ގޮތަކަށް. އެކަމަކު އަޅުމެންނަކީ އެއްވަރު ބްރޯޑް، އެއްވަރު ވަރަށް ފުޅާ ދާއިރާގެ އެކި އެކި މަސައްކަތް ކުރަމުން ދާ ބައެއް. އެހެންވީމަ މި ފުރުސަތުގަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން މާލެ ސަރަހައްދުގަ ދިރިއުޅުއްވާ ފަރާތްތަކަށް މީ ވަރަށް ރަނގަޅު ފުރުސަތެކޭ. އަޅުމެންގެ މި ހަރަކާތުގަ ބައިވެރިވެލާ އަޅުގަނޑުމެންގެ ހިދުމަތްތައް އެކްސްޕީރިއެންސް ކޮށްލަން މި ލިބޭ ފުރުސަތެކޭ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދެން ކަސްޓަމަރ ސާވިސް ވީކް ވީމަ، ހާއްސަކޮށް ސިއްހީ ހިދުމަތަކީ ހެޕިލީ މީހުން ހޯދާ ހިދުމަތެއް ނޫން. ކޮންމެސް ނީޑެއް އޮވެގެން، ކޮންމެސް ކަހަލަ ޕެއިންއަކާ އެކީގަ. އެހެންވީމަ ހުންނާނެ ވަރަށް ބައިވަރު ފްރަސްޓްރޭޝަންސްތައް. އެކަމް ސްޓިލް އަޅުގަނޑުމެން މި ހިދުމަތް ދޭން ތިބޭ ފަރާތްތަކުގެ ހައިސިއްޔަތުން އަޅުމެން މި ތިބީ ހަމަ ރައްޔިތުންނަށް ހިދުމަތް ދިނުމުގަ ހަމަ ހިނިތުންވުމާ އޯގާތެރިކަމާ އަޅާލުމާ އެކީގަ މި ހިދުމަތް ދިނުމަށް ތައްޔާރަށް. އިރާދަކުރެއްވިޔާ މި ހަރަކާތުގަ ވެސް އަޅުމެންގެ ހަމަ އެކަން އަޅުމެން ހަމަ ރައްޔިތުންނަށް ބޭނުން ހަމަ މި ހުރިހާ ޑިޕާޓްމަންޓްތަކުގެ ސްޓޯލްތަކުން އެކަން ދައްކުވައިދޭން. އިނގޭތޯ؟ ހަމަ އަޅުގަނޑު އެދެނީ ހަމަ އަޅުމެންގެ މި ހުކުރު ދުވަހު މި އޮންނަ ހާއްސަ ހަވީރަށް، ހުކުރު ދުވަހު ހަވީރު 4:15 އިރުއޮއްސި 6 ހަމަ އަޅުމެންގެ އެކި އެކި ސްޓޯލްތަކަށް ޒިޔާރަތްކޮށް، އަނގޭ ފާހަގަކުރި ގޮތަށް ހަމަ ހުރިހާ ކުދިން ވެސް ކޮންމެސް އެއްޗެއް ހިފައިގެން ދިޔުން. ދެބޭފުޅުން ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ؟ ޝުކުރިއްޔާ. އަޅުގަނޑު އުއްމީދު ކުރަނީ މިޝަން ޕޮސިބަލް ކުރެއްވުމަށް ތި ކުރައްވާ މަސައްކަތުގަ ކާމިޔާބީއާ ކުރިއެރުން.